呀呀呀！ 老爷，这个面孔水泡快点拿来！ 快点，快点，快点！老爷，抚台衙门来使，催老爷速速进京。 这，家院，哎，那关于杜月林可有消息？ 老爷，杜大人实在派人来讲，本该与老爷一同进京，只因家中有事，准备明日启程。 何事？ 老爷，杜家与吴家同病又相怜，吴家三小姐特度富有势气，膝下无子嗣，给爷爷不安眠。今朝杜夫人正巧也分娩，生男还生女，迅即子女也是有急。 唉，真是无独有女，无独有女。家院，哎，你去告诉杜月林，是王命金笔一定今日进京。 是。哎呦，哎呦，哎呦！ 老爷，哎，但愿祖上有灵，菩萨保佑。 老爷！ 怎么嘛？夫人生了没有？ 老爷，还没有呀。 哎呀呀呀呀，怎么到这般时候还不生下来哦？ 老爷，侬覅急呀。 不要急，生男生女，有关我们千秋万代，万代千秋，怎么不急？ 哎，可老爷急得团团转，我还是去看看伊个喜。哎，嘿嘿，哈哈，嘿嘿，哈哈哈哈哈。老爷，这回保你升为公子。 何以见得？ 老身一看蔡五娘个肚皮啊，嘿嘿嘿，就晓得哉。 哦。 喏，若是生女儿呀，胎音嘛扁塌塌软松松，像只癞蛤蟆。 哦， 哦，哦。若是生男孩呢，啊，胎音嘛结实硬鼓鼓，像只西瓜。的金华火腿、东湖淡菜、高丽人参、南海有山、多个西里木耳，总之山珍海味，尽他享用。 是。 慢，告诉他，倘若再生贱女，我吴母只好休妻再娶。并非我无情无义，只因不孝有三，无后为大。 老爷。 快去说来。 送子娘，送子娘，送子娘。 问不下去。适才听秀生母之言，此番必定生男。老夫昨夜梦见一匹五彩麒麟从天而降，看来此番生男是无疑的了。这生下来，不妨赐名天吉，大号吴天吉哟。吴天吉哟。 老爷，老爷，哎，老爷，生了，生了。老爷，生了。 生男还是生女？ 生了位公子。 真是喜从天降，难为我那位贤德的夫人。 老爷，老爷，我是说杜家夫人生了。哎，适才杜大人到此，说他家先得贵子，取名荣哦，杜荣哦。 哎呀，真是不老。 老爷，杜大人来在前厅等候，说有要事相商啊。 哎。老爷。 来人呐，来人呐！ 老爷，老爷，你何吩咐？哦，看样子夫人休要哩。 你去告诉夫人，叫她无论如何争口气，生男莫生女。 老爷。 倘若贱人肆无忌惮，胆敢再次生女，你给我揭动的青丝，说搬上官司，贱人谁来见我？ 哎，哎，我们早起行事。 怎么？夫人生了没有？ 她生了。闹闹，满脸不祥。 喏，笑闹闹呀！到底是个儿子，哭起来个声音都要过细了。哎呀，老爷啊，我个儿子要哭了。 他怎么我一抱就哭？老爷，你是夫人，公子是养的，谁见嘛就害怕。是呀，害怕嘛，他就要哭。我的一定心。喏，弄个意思。一回。姓大名，家住哪里，月居何方？ 我叫小公子姓吴，乃是山阴人氏，今日上京赶考。 姓吴，山阴。哎，莫非是吴老太家的公子吗？ 正是。小姑何以知晓？ 我们是会稽杜尚书家的。哦，哎， 莫非是杜公子来了？ 他是吴老太家的公子，也是上京赶考的。 杜仁杰，小弟久仰大名，这厢有礼了。小弟不知仁兄到此，失敬了。仁兄，快进凉亭，一同避雨。请。是你啊，你们还是同年同月，同日所生的。小姐，我听老夫人说过，她与老爷和吴大人一同进京，就在同一天，两家都得了个贵子，说不定就是他呢。 休要多言。请坐。啊，同坐。 家公子今年几岁了？ 今年18岁。哎，不争姐妹夫妻啊。妹来喏。兵部尚书张仪。西宫娘娘侄女。东平侯千金。摄政王公子。千金小姐把人陪，也不知张怀公爱的是哪一位。哎呀呀，我还是比我相爷要紧啊！儿啊，适才金殿对茶，初露才华，生得合照文武长兄，真是难得呀，难得。 爹爹休要夸奖，想孩儿在家之时，尽仗几位姐姐之教，方有今日。 哎，那女流之辈，无非是绣绣花，裁裁衣，生男育女而已。 相爷，你还不知道呢，家中几位小姐，个个才华出众，大小姐精通诗词，二小姐有十多春秋，三小姐…… 女子无才便是德。自古以来，雌马不上阵，母鸡不当鸣，男女天渊之别，岂可同日而语？ 爹爹。 儿啊，你是堂堂须眉，家中姊妹岂可与你相比？如今为父得向你道喜来了。 道喜啊！喜我儿少年得才名，难得你相识是不离读书，今日里合朝大臣几场来。 做什么？ 要为母后你亲事。儿啊，你细细看来。哈哈，为民公平，三朝元老与元帅，家有28小女子，花容月貌正当时。 爹爹呀，孩儿素怀金鸾子，不愿多攀如权势。 相爷呀，虽说后门有权势，那千金小姐难不是，到来朝十人八十吹角子，一场梦，谁体会我一世。 爹爹，孩儿说得有理。 儿啊，你再看来。男杀女，自幼才无读定书。18滚5年前前进，他为国效命有奇志。 爹爹呀，万岁亲近相父子，人无难人连理。相爷，状元公子问你的做事，看见刀下死，谁道小弟不边关，开状元，做事在家不相识。 儿啊，你再来看。摄政王府小穷子，琴棋书画尽兼知，一对才女成金屋，可配我相府金子。哎，你这不好来那不好，你将是哪里会哪条？ 相爷， 分明不忠也不孝。 爹爹呀，君子的为人而不孝，怎可轻易去乱叫？ 为父我世世同命失去好，君子言说世间少，你不明话里十八条，莫非你停留错官有相好？你说。 是讲到为我心痛来伤他。你害我天君18年。 什么？为父待你是掌上明珠，自幼让你读书，如今得中状元，又为你亡夫失亲，什么还是为父害你？你这没良心的逆子！ 爹爹呀，孩儿的苦楚，你可知道？接旨。万岁。 请接甘泉司药酒，工部尚书平安酒，王家妓女假冒举子，文实可耻，切齿功名。责令丞相府革去工部给付之职，将妓女打入死牢，严加查看，钦此。 万岁。 老丞相，万岁外叩头祝愿，此番科试，妓女冒男者甚多。倘若再有不严，皇上决不宽容。老丞相，你要小心从事。 多谢公公关照，请公公后厅用茶。 老丞相，请。请。 公子，说明真相，定下终身，你好过生。